សួស្តីលោកនាងមនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពអានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសុក្រមួយកើតខែផល្គុនឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី16ខែកុម្ភៈគ្រិស្តសករាជ2018លោកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនាងបានស្ដាប់ពីបន្តនៃបទសម្ភាសន៍រវាងលោកថាច់ប៊ីយ៉ានៅប្រទេសបារាំងនិងលោកណនហ៊ីនៅប្រទេសបែលហ្ស៊ិកជជែកគ្នាស្ដីពីវិធីសាស្ត្រក្នុងការរំដោះទឹកដីខ្មែរចេញពីកណ្ដាប់ដៃប្រទេសវៀតណាមនិងចិននៅទីសំឡេងរំដោះជាតិខ្មែរនៅថ្ងៃនេះលោកស្រីសុភារៈនឹងបន្តលើកយកអត្ថបទវិភាគរបស់លោកតិតសានីមានចំណងជើងថាចងចាំជានិច្ចមកអានជូនស្ដាប់តាមដាននីតិសិពើខ្មែរគុកគ្មានអគារនិពន្ធដោយលោកគីមីកុយអានជូនស្ដាប់ដោយលោកសានសុវត្ថិតមកមាននីតិតន្ត្រីប្រចាំថ្ងៃតមកទៀតមាននីតិព្រះពុទ្ធសាសនាសម្ដែងដោយព្រះរាជគុណសានសុជានីតិប្រវត្តិសាស្ត្រខ្មែរប្រចាំថ្ងៃសុក្ររៀបរៀងដោយលោកមីសុភីរួចហើយបញ្ចប់ការពិភាក្សាថ្ងៃនេះដោយនីតិពនិពនុរៀបរៀងដោយលោកសានសុវត្ថិបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ពីបន្តនៃបទសម្ភាសន៍រវាងលោកថៃពីយ៉ានៅប្រទេសបារាំងនិងលោកណនហ៊ីអតីតសកម្មជនគណបក្សសង្គ្រោះជាតិនៅប្រទេសបែលហ្ស៊ិកបន្តជជែកគ្នាស្ដីពីវិធីសាស្ត្រក្នុងការរំដោះប្រទេសកម្ពុជាចេញពីកណ្ដាប់ដៃចិននិងយួនដែលកំពុងតែបង្ហូរជនជាតិរបស់ខ្លួនចូលមកក្នុងប្រទេសកម្ពុជាបាទសូមជឿស្ដាប់ដូចតទៅបើខ្មែរបែកបាក់ខ្មែរត្រូវលាងពួនបារាជ័យខ្មែរត្រូវក្នុងបាបើខ្មែរបែកបាក់ខ្មែរយើងជាងបងដីមិនខានខ្មែរចាំពីនេះម៉ែអើយកុំភ្លេចប្រងជាតិជាតិគុំឲ្យព្រួយបានកលបិញសັດត្រូវបោកមកយើងអរគុណលោកព្រឹទ្ធាចារ្យណនហ៊ីលោកព្រឹទ្ធាចារ្យបានលើកម្បាំងមិញហ្នឹងគឺថារឿងសពថ្ងៃនេះស្ថានភាពនៅដែលកើតនៅទឹកដីមាតុភូមិកម្ពុជាយើងហ្នឹងគឺជារឿងរវាងខ្មែរនិងយួនបាទបាទខ្ញុំសូមឯកភាពបាទនឹងទី1ខ្ញុំសូមឯកភាពហើយខ្ញុំសូមបញ្ជាក់ថែមទៀតទី2គឺពេលនេះយើងត្រូវធ្វើបេខាដោយលោកមានប្រសាសន៍មកមិញនេះគឺថាយើងត្រូវផ្ដើមចេញពីកម្មកបាទរោងចក្រព្រោះកម្មករោងចក្រហ្នឹងអ្នកកាន់កាប់ហ្នឹងភាគច្រើនចិនបេកាំងនិងយួនហាណូយហើយសូមបញ្ជាក់បន្តិចទៀតចំណុចត្រង់ហ្នឹងចំណុចត្រង់ហ្នឹងគឺចិនបេកាំងនឹងយូណានោគេយកកណាត់បាទកណាត់ពីប្រទេសគេហ្នឹងពីពេកាំងទីដឹកចូលមកក្នុងទឹកដីកម្ពុជាយើងក៏ដូចយូនដែរហើយគេឲ្យកម្មករខ្មែរយើងទាំងស្រីទាំងប្រុសហ្នឹងកាត់ដេរគេឲ្យតែស្រីឈ្នួលទេទៀតបាទស្រីឈ្នួលហើយដូចនេះផលិតផលដែលកាត់ដេរខោអាវហ្នឹងគេយកមកលក់នៅប្រទេសបាទលោកខាងលិចគឺមានប្រទេសអាមេរិកហើយនឹងនៅសហគមន៍អឺរ៉ុបបាទហើយតើលោកចូលទៅលក់ក្នុងប្រទេសអស់នោះគេសិតតែមិនឲ្យយើងបង់ពន្ធទេដូច្នេះអ្នកដែលចំណេញគឺចិនបេកាំងនិងយួនហាណូយបាទព្រោះដាក់ made in Cambodia ប៉ុន្តែវត្ថុធាតុដើមនោះគឺយកពីបេកាំងខ្ញុំបញ្ជាក់មកទៀតនិងមកពីហាណូយយើងបានត្រឹមតែកាត់ដេរទេសូម្បីម៉ាស៊ីនកាត់ដេរនេះក៏យកមកពីបរទេសដែរយើងអត់មានទេមានតែកម្លាំងអត់មានទាំងអស់មានតែកម្លាំងទាំងឯងហើយដូចជាបើប្រសិនបើកម្មករកសិករមិនធ្វើការទេតើចិនបេកាំងហើយនឹងយួនហាណូយវាខាត់ក្នុងមួយថ្ងៃប្រហែលហើយលោកមានប្រសាសន៍បែបម៉េចចឹងឈប់ក្នុងរយៈពេលប៉ុន្មាន4អាទិត្យបាទតើវាខាត់ប្រហែលទៅបាទហើយខ្ញុំជម្រាបម្ដងទៀតសប្ដាហ៍នេះស្របតាមពេលស្ថានភាពអន្តរជាតិនឹងលោកហាងលិចនេះគឺមានអាមេរិកមានសហភាពមានសហគមន៍អឺរ៉ុបហើយអាមេរិកគេដាក់ទណ្ឌកម្មទៅលើសេដ្ឋកិច្ចទៀតដូច្នេះសារធម្មបត្តិគឺមានតែពីរទេលោកព្រឹទ្ធាចារ្យមានសារដ្ឋអាមេរិកហើយនិងសហគមន៍អឺរ៉ុបចិនមិនអាចទិញបានទេព្រោះចិនហ្នឹងគេយកអីវ៉ាន់របស់វានឹងយកមកលក់នៅអឺរ៉ុបទាំងឯងមិនដឹងដើមផ្សារទៀតដូច្នេះយើងដាក់ទណ្ឌកម្មឲ្យពេលនេះឲ្យបានឲ្យឃើញច្បាស់បាទឲ្យឃើញច្បាស់នឹងទី1គឺសេដ្ឋកិច្ចហ្នឹងល្អដែរបាទគឺចង់រស់យើងចេញព្រលឹមចូលប្រលប់ក៏ដោយសាររឿងសេដ្ឋកិច្ចដែរ
นั้นจงเป็นเจ้านั้นจงไอ้เกียรติตีปีได้ลูกมีภาษาไปท่าเรื่องสับไฟสถานเพียรนโยบายขมายยืนเด็ดได้ทุนเข้าสับไฟคือเรื่องจีเรื่องเด็ดยิ่งขมายหนึ่งยุ่นจงไอ้เกียรติให้แต่ใบบานหนึ่งเยื่อเรื่องขมายหนึ่งยุ่นปีพวกช่องเลียนต่อให้กอบใบสมบัติเจ้าแทนปะได้ยื่นกันลำไส้กัดแน่ปะไปชี้จนได้ยื่นหายแต่ปะไปชี้จนนะกัมพูชานั้นจีปะรบหนาบักจมไตแต่ประกันชีวิตจนบองโอนยังตามวิสุทธิ์ใหม่พกโลกเลยปะนี่บ่าปะนี่คือเจ็บปะได้โฮจิมินห์ก็บังการหนุกหายปีชั่งน้ำมวยป้อนผมบุญไรสามจับดำใบอย่าไว้ดำใบดังบารังดำใบดังบารังเจงเปลี่ยนดูจันโฮจิมินห์ก็ประกาศปะใบเนื้อดูจันเวียดนามคือปะปุลกอเวียดนามเลี้ยวปะไปชี้จนปะหรือวัดเลี้ยวมีชั่วโมงนั่งสักไงจำนายขมายังจำนอนลูกปะไปชี้จนปะหรือวัดขมายดอกโจลมาช้ำไปปอมปอมร้อยห้าสิบมุยมุนยังบานไอเกลิดโดมาเจ็บปะไปชี้จนปะหรือวัดกำปิจีบ่ายิมยิมส้มจุ่มเรียบลูกเฟซิจ่าบานชิบหนึ่งดอกยิมชั่วโมงปียาไทยบุญจัดผมบุญยิมตะเทียนทุกดึกปรามสำหรับกิโลมาปีปีนักโก้ในสาราเรียนหมู่เอกไอ้พวกตีปมบุญเอาติสัญญ์ของปีกาเงียก่อสร้างปะยิ่งชะบ้านน่ะปะประชิดจนปะดิวัดกัมปิจิหลอกชมโจลมอสกมาวิ่งไทยปมมุ้ยจับสปมบุญยังมาเรียนในไอ้สารากรุกศรศาสตราจารย์ในกรุกศรในแห่งทบุญมาในจอบวิมีนไอ้เกลียดนั้นเป็นนุ้ยให้เด็กชมมีนชมเย็ดแต่ได้ก็ได้แหละชมประกันอยู่บ้านชมลายบัดบัดแบบนึงขัดซิมเรียบอุดรมินเจนเกย์หายถับปะประชีจนกัมพูชีลบปฏิวัติเจงชมปียาชมสู้จมเนียงกาให้เอาไว้บ้านจะลบปฏิวัติเจงจมเนียงกาอยู่นั่งกิจลายปราบชมวิ่งถากลมอ้อยปอระขมายคลายเฟอร์ปฏิวัติต่อแต่เทียดโดยใช้ยืงลบเจ้าเตอร์โดยใช้สมัยนั้นปะประชิดจนกัมพูชีแต่เรายุ่นก็เอายังแต่ปะประชิดจนยืงก็นอนขี้หายปะประชิดจนเตอร์การปิดเปย์เปย์เสียซอกนั้นตีมวยตอนเลยให้กอตีปีให้ไอ้บังชมยิ่งถ้าเจอได้ลุกนอนที่มีสามบังถ้าขมายในยุ่นยำสู้ถ้าตายุ่นโจสักไปประมาณจะนอนแบบรับจ้ะตีมวยจำนวนยังมิ่งทมิ่งขมาอยู่บ้านแล้วก็จำนวนสำนักชินนึกภาษาสิ้นสมุทรก็ลบมิ่งชินเลยจำนวนยังมิ่งไปติงไปกัดนึกบอกปนบันดังตีปีจำนวนตีปีลูกศรประมุขลนนอลยังก้องยุนขางจึงลูกปีจามันบันเล็กเคยเนี้ยจำนวนนะผมรับผมใบมีนาเจ็ดสับในซิมเรียบนึกบะไปอังซิงสัมไปไอกระดัดสัมดักไอกระดัดสัตแต่ปุยุนขางจึงต่อหนึ่งตีปีโจลมาจำนวนตีใบใบช้ำผมใบใครมาเผยไทยปอดยุ่นแล้วนุ้งไอ้ยุ่นแล้วนุ้งยุ่นบังจูนขมายเด็ดยอกเตอร์ยินลูกปีจ้าทรัพย์หรือประมาทละมองยอกขมายจำนวนนุ้งไปจูนมาดูเจี๊ยจันซีดูเจี๊ยแป้งสับบันดูเจี๊ยจีสับบ่าไปดูเจี๊ยบูสรื้นแล้วบูสรื้นก็ทรัพย์ไปนี่ให้บองก็ติดสักแต่ละมัดละมองเลยจับเตอร์ที่เป็นจูนมาวิ่งเอาสำลักขมายสมมีตาสาวชื่อว่านั้นจำนวนตีใบจำนวนตีบุญปรำปีแม่กระดาจะประบุญยืนตั้งต่างออกนี่อันนั้นตอนเราหกตีปีตอนเราให้กอตีใบได้จำท่าโดยปริศนามีตาบางเฉลื่อนขมายยุ่นอะไรยังเบอร์มาสถานเพียรนโยบายสักไงนี้กินนโยบายชนะนั่นชนะหรือขโมยชนะจันคือกว่าเชี่ยเพราะขมายยุ่นคือเนี่ยจันนำหลอกมาแล้วยิ่งจันก็ตรอบัดนะจังหวัดลูกคนนี้ต่างหากมันจำบัตรบันสมเพียรจบุญลูกดีการ์ดลูกประชิดชาบันเหลือบันดำระบบลูกประชิดชาสินเป็นสายถ้าสมัยเตรียมเตี้ยก็ตรองยืมมาเป็นจีก็ระบบยืมโดยใช้ขมายยืมจึงยึดตลาดได้จีรื้งจีขมายจีเนี่ยจังเหมือนมันจีเนี่ยใบใช้คือจีเนี่ยใบจังนี่สมเป็นเจ็บมองมาสมิบจับปนังเดียวแต่ถ้าจีรื้งขมายหนึ่งยุ่นมาขอบคุณเหลือดำนักสายปีปีบ่า
chúng tôi bị chạy thà dưỡng đồng nọc sai tìm mùi ní dưỡng từ rước khai nào mùi khai bổng bay rước khai bổng buôn rước khai đọc khai đọc mùi không ít năm chỉ còn đọc bầy ní bình đọc bây dưỡng trăm mưu rồi ngày mà phay phạm công khai chỉ còn đọc bầy ní lúc chìa bái cứ ghi bọc nọt rất tự phía này chìa bọc nọt còn này liên sai và nè cá bọc nó này cứ khuyên trong trâu tàm cho bọc tí rồi tăng phí thang ngay đi đọc bóng môi khai vị trí ca cho nằm phí phân đọc bóng phân lưng máu cứ rốc mai nhưng hiểm hiện trong thả khuyên cho bọc lọc tí rồi rất là phía khổng men rất là phía trong trâu tàm cho bọc tí rồi khi lúc nấu tâm nàng ở riêng nàng cả nạp bạc cơ chết mai nhưng hạ tập trăm rút rồi cho nè cả bọt snot nó cứ chia cả bọt snot bịch phía khót bắp chứ bây giờ chiếc máy của máy sẽ đưa vào bàn ngày phê phạm công phép thì vẫn đọc bầy ní khót bắp hay những trăm mơ tiết ngày mà phê phạm buồn các đà thì vẫn đọc bầy hàng mục ní và thả mình miên vừa ai tập tiếp lọc máy dương miên là thịp chia thập tay nhìn tất mà nụ lòng vinh đôi mà phải bay cả là đại kỳ bàn chạy mò phí trong một phần vừa rồi tao vừa sợ mùi một tí có ta bỏ cho nó nâng miên ở tí thì từ rạp nà kỳ tựa tôi có thai thì trâu chú bạp đẻ rồi về lưng anh chân nói bạn xong biết ngày ní nâng chú biết nông khai ní khăn khăn tư khăn tư nâng nhằm bay chăm mơ ta thì ôi cái nắp bạc cũng rút chết rồi lần vinh ấy thì phơi ấy họ sẵn già giang mít làm bay ỏi nhìn bao cái bay bay từ là nếu làm bay những chỗ bọt snot nhìn cả những cái trầm trâu bọt snot không bọt snot có bay phía kỳ này người nè người nè tầm nắp sai thì mùi nó cứ dùng tại cá là bọt tầm mà to nông nông co chẳng mà phải trang khác những thứ miền bị chết tập tàu bay tầm mơ nẹ nừng miền mình ai miền phải đặt tiêu thôi lúc giá bán ai có tiếp mình chẳng đây nằm nó sai tí tí nằm nó sai tí tí dương dương nừng nông phải chia chết mai dương nông sọc đây miền phần rớt chẳng tâm co tạc dự co mình trây đi ca đây si vân thì hiền còn đi ở bút hạnh ở nhà thô phun cung dọc từng góc dường nâu đẹp nhưng dường riết trong môn đệ riết trong tất cả cái biên hà dường tầm rạp dường tư tại cả dường đề số cái bê song si vích này phải rằng đã đề số bê song si vích những người ta có là rạp dường lên tầm rạp nó phía nào không chắc làm bay dương thả dương mình sẽ bay chết là bay mũi đứa cò dương phay những cột nặng rồi bỏ chết dương đã được một đòi dạng bách dương đâu không chết ngọt liếc ngọt chân từ nào đó bởi bờ ai thưa ban dương non kia cột thùng cột năng để chung cò ấy rồi lăn phình chết ngọt liếc lắm rồi mà tệ ta thiên nặng thì đăng thay dương miên là vậy, nấu cốc cua sa, nấu cốc rú, rồi bọn mày dương này, mày pin mình ai dương mình ban lật phò, dương mình ban lật phò, ai yun Hà Nội, mình chân có cái đằng thả, không ai dương, mình xa to nâng vía mỏ nâu, cốc sọc cốc phun khát khăn nó đài, ai chấm bút, tầm đặt tay tì tì lên ta lô tì dài Yo,
វិធីផ្សាយបន្តបន្តមកទៀតនេះសូមអញ្ជើញលោករនាងស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដល់ថ្ងៃនេះលោកស្រីសុភារៈនឹងបន្តលើកយកអត្ថបទវិភាគរបស់លោកតិតសានីសាស្ត្រាចារ្យវិទ្យាសាស្ត្រនយោបាយនៅប្រទេសស្វីសដែលអត្ថបទនេះមានចំណងជើងថាចងចាំជានិច្ចអានជូនលោករនាងស្ដាប់ដូចតទៅសូមជូននាទីសម្លេងរំដោះជាតិខ្មែរសូមជូននាទីសម្លេងរំដោះជាតិខ្មែរសម្លេងរំដោះជាតិខ្មែរគឺជាកម្មវិធីផ្សព្វផ្សាយអំពីគោលនយោបាយនិងសកម្មភាពរបស់ចលនារំដោះជាតិខ្មែរផ្សព្វផ្សាយក្នុងមួយសប្តាហ៍ពីរដងគឺថ្ងៃអង្គារនិងថ្ងៃសុក្រតាមរយៈវិទ្យុខ្មែរពិភពលោកបាទសូមជម្រាបសួរប្រិមិត្តសាជាថ្មីម្ដងទៀតខ្ញុំបាទស្រីសុភារៈនៃនេតិសម្លេងរំដោះជាតិខ្មែរថ្ងៃនេះមានសេចក្តីរីករាយបាទចូលខ្លួនមកអានអត្ថបទរបស់លោកតិតសានីមួយច្បាប់ទៀតបាទនៅក្នុងអត្ថបទនេះលោកតិតសានីនឹងបកស្រាយអំពីប្រវត្តិសាស្ត្រខ្លះៗដែលប្រទេសខ្មែរបានឆ្លងកាត់យ៉ាងឈឺចាប់បាទពលរដ្ឋមួយចំនួនក៏បានចងចាំអំពីព្រឹត្តិការណ៍នយោបាយខ្លះៗពីមុនមកដែលប្រទេសខ្មែរយើងនៅតែរងគ្រោះតាំងពីជំនាន់សង្គមរាស្ត្រនិយមរហូតមកដល់បច្ចុប្បន្ននេះបាទតើពលរដ្ឋម្នាក់ៗអាចបំភ្លេចប្រវត្តិសាស្ត្ររបស់ខ្លួនឯងបានទេតើប្រវត្តិសាស្ត្រទាំងអស់នោះជាមេរៀនអ្វីខ្លះដល់អ្នកនយោបាយសប្តាហ៍ថ្ងៃនេះតើអ្នកនយោបាយគាត់បានសិក្សាយល់ច្បាស់លាស់អំពីប្រវត្តិសាស្ត្រខ្លួនដែរឬទេបាទហើយដូច្នេះហើយលោកតិតសានីក៏បានលើកយកអត្ថបទដ៏គួរឲ្យចាប់អារម្មណ៍មួយច្បាប់ទៀតមកបង្ហាញជូនបងប្អូនស្ដាប់ដូចតទៅបាទដែលមានចំណងជើងថាចងចាំជានិច្ចនៅពេលដែលស្រុកខ្មែរយើងកំពុងត្រូវបានពួកវៀតទឹកដីលេបត្របាក់យ៉ាងសាហាវអស្ចារ្យអ្នកស្នេហាជាតិម្នាក់ៗត្រូវរក្សាចិត្តឲ្យបានរឹងមាំកុំឲ្យគេបំបាក់ស្មារតីបានទស្សនវិទូប្រវត្តិសាស្ត្រម្នាក់ពោលថាគឺមនុស្សទេដែលជាអ្នកបង្កើតប្រវត្តិសាស្ត្រមានន័យថានៅក្នុងស្ថានភាពអស់សង្ឃឹមបែបណាក្តីក៏គេនៅតែអាចធ្វើស្ថានភាពឲ្យក្រឡាស់វិញបានដែរឲ្យតែមានឆន្ទៈមោះមុតមិនព្រមរាថយក្នុងការបំពេញបេសកកម្មរបស់ខ្លួនគឺបេសកកម្មដែលប្រទេសជាតិនិងប្រជាពលរដ្ឋប្រគល់ឲ្យបាទនៅបច្ចុប្បន្នលោកគេតែងតែអប់រំមិនឲ្យប្រជាពលរដ្ឋរបស់គេបណ្តោយខ្លួនទៅតាមស្ថានភាពអាក្រក់ជាដាច់ខាតនៅពេលដែលប្រទេសបារាំងត្រូវបានហ៊ីតលែរអាល្លឺម៉ង់ចូលលុកលុយឧត្តមសេនីយ៍ដេហ្គោលរត់ភៀសខ្លួនទៅប្រទេសអង់គ្លេសដោយមានប្រាក់ជាប់នឹងខ្លួនតែបន្តិចបន្តួចប៉ុណ្ណោះហើយគ្មានអ្នកណាចង់និយាយរកទេព្រោះគេចាត់ទុកថាស្ថានភាពនៅបារាំងនៅពេលនោះមិនងាយទប់ទល់នឹងហ៊ីតលែរបានឡើយបាទប៉ុន្តែនៅទីបំផុតឆន្ទៈនិងជំនឿមោះមុតទៅលើខ្លួនឯងបាននាំនៅជ័យជំនះគឺដំណោះស្រាយបារាំងបានជាស្ថាពរបើបែរមកមើលប្រវត្តិសាស្ត្រខ្មែរវិញក៏ឃើញថាมันខុសគ្នាប៉ុន្មានដែរបាទព្រោះបុព្វបុរសយើងរំដោះស្រុកបានជាបន្តបន្ទាប់រហូតពេលដែលអ្នកដឹកនាំខ្មែរពីរនាក់គឺសម្តេចសីហនុនិងប៉ុលពតបាននាំឲ្យខ្មែរជាប់អន្ទាក់របស់ពួកវៀតទីទឹកដីយួននិងចិនជាច្រើនលើកច្រើនសារបាទទោះជាយ៉ាងណាក្តីក៏ខ្មែរបានរំដោះខ្លួនបានទៀតបាទរហូតមកដល់បានការធានាពីអន្តរជាតិពោលគឺកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះឯងប៉ុន្តែគ្រាន់តែបានបោះឆ្នោតហើយភ្លាមសត្រូវក៏បញ្ចូលនិងបញ្ជាមេដឹកនាំខ្មែរឲ្យដើរតួជាអតិទេពហើយបោះដំបងទឹកនោះចោលជាបន្ទាន់ទៅវិញអ្នកខ្លះក៏ចោទសួរថាហេតុដូចម្តេចបានជាសម្តេចសីហនុសព្វព្រះរាជាហារតីទៅបម្រើចិននិងយួនដូច្នេះបាទមុនដំបូងព្រះអង្គស្អប់លទ្ធិប្រជាធិបតេយ្យដែលតម្រូវឲ្យមានការផ្លាស់ប្ដូរមេដឹកនាំព្រះអង្គជឿថាចិនកុម្មុយនីសអាចឲ្យព្រះអង្គកាន់អំណាចមួយជីវិតគឺពុំខុសអ្វីពីពេលបច្ចុប្បន្ននេះទេអ្នកដែលបានត្រូវប្រជាជនផ្ដល់ការទុកចិត្តឲ្យដឹកនាំប្រទេសកាលបើបានអំណាចហើយតែងតែត្រូវពួកអែបអបដណ្ដើមយកដើម្បីយកទៅបម្រើបពួកក្រុមញាតិញោមរបស់គេរីឯអ្នកដែលត្រូវបានប្រជាជនជ្រើសរើស
ก็คลายคลื่นบันติมาดองแต่เจียวประกอบรบพวกเจ้าสามานถึงหัววิ่ง นี่เชียเมเรียนดาวเนี่ยปลายนโยบายแต่งแต่รุมเลิกเชียเรื่อยๆเฮาจุ่มรุ่นเอาตะแต่งฉบับเอาเมืองมัดกลมเอาไว้รอดประหารสกัดสกันแบบนี้อาจเกิดเมียนบานปลุกกือโปรเจียโปรเตได้จีเนจเจนไทยนู่บานเนื้อขนมตุ่มปัวประวัติศาสตร์เกิดเคยเมียนเรื่องแบบนี้จระนะเนื้อปัจจุบันโลกกะไวละใบละใบโดยเชียเชกสเปียร์บานเลิกล้างปีเรื่องแตงอ้อนี่แต่เมียนเนื้อขนมการวิธีศึกษาสอเซล หนึ่งขนมกาสมดังหลักเขาโอเปร่าหายได้โปรเจกต์โปรดเกตเตอร์ตุสนาเหมือนดังจุดไหนในสโลคมาเวงก็เมียนโดยขณียังจังได้โดยเจริญเปรียเจนวงสอบประสัดกรงสุเปียมัดเจดามดาวดึงคลาตรบานเกยโยมสมดังในตามรงหลักเขาแต่ตุสนาเกจุนปะดาวตายแต่เลือเรื่องกำศดาวิเหมือนเซอร์เกตปีรอดประหาเจียจันไตรดากาดเมียนในขนมเรือเจวงปนมันเต บาดกาลปีมลขมายยืงแตงแต่จัดตุกเนี่ยดึกนวมโปรเตสทาเจียอาติติดดอลอันจังเตอร์เนี่ยแตงนี่ก็จัดตุกโปรเจียโปรดคลวนทาเจียวงเจียมแต่เวงโดยชนะได้คือเจียขยมกันเจียได้คลายระบบปุ๋กเกได้เกี่ยไอตัวแทบแตงปรึกแตงละเงี้ยหรือองแอลกบาลบรรจกเจียเปลนากบันเอาไว้ดาวยืงฮาวทาสำนางอักรอ หรือปรุงลิขิตระบบโปรดในโปรเตมุ้ยคือเมียนเอาไว้กล่าวปีตุ่มลบอักระแตงนี้เลยบาดเปิลปุ่นนี่กระดับอำนาจบานเฮ้ยเกมเหมือนเชยระบบหนึ่งตกเสาระบบโปรดเอาไว้เลยเกตเฟอร์ทำแต่ไว้แต่เกอไอเทเวบานดับใบดัซซาโปรเจียประยพีระบบเกแต่ปนนกคือเหมือนโจจัดคอมเพลงดัสไรปัญหาทมทมระบบโปรเตจีเต แต่เปิดเกดังทาโปรเจียโปรดคอมเรียนโซดสเปนยูลดังปีปรุงลิขิตดอกกับซอสระบกีปัวบอมบองบายถึงนู่ก็ตั้งมันนี่มันนี่เฟอร์โปรเจียปิทอดโปรโมยกมาดองเทียดดาวยกปีรุมรวมเจียดไอ้กับเพียบเจียดมองสำลดกลมแห่งบาดตามกับเปิดเกอไอในเยียปีการรวมรวมเจียดบ้านลูกนาแต่เกทัวไว้มุ้ยดำใบเจียดดูจิกาเตรียมตีไอกระเรียดดำใบรุมดอกสกเจนปีอนาในกรมจิกา จำใบกรมดอกสกเจนปีอนาในกรมเจดามกาลปีจุ่มนวลสดเสียนุก็ดูคะแนนยังได้ผลตายกรอยโมกเตอร์บานสตร์โจลหมกตามถือกระไรในตีบมพอดบานนมขมายอัดเละตะขนมเตะยืนหนึ่งเจนตะวิ่งคือเอาปีเกดอกปีตะวิ่งเจนเจียโซนดอกดาเจียดอกดาวรีไอเนี่ยได้ริคนโดยเนเปนิได้ ก็เตาปุ่นนี่สำหรับเจ้าดอยอัตราประนัยบกมแต่โปรเจียโปรดขมายตมเละสำได้เสียนุเปียมนัดต้อนมาเละสโลคมายเตาบานยวนยกเจสถาโปตั้งปิดเป็นหุ่มหมกไอโนหายเนี่ยเจเนี่ยดังกอหนังสลับจานจึงนี้ได้บานเกจองบองหายเอาอ้อแต่มาดองเนื้อสมัยโปโปดแต่เมียนเนื้อสอกคลาดได้แต่รุดรวยไอเลนี่ก็ผมข้อปีมนได้ หารูเพียบก่ออดเมียนปลายโปรตีนคือเมียนเอาไว้ปิดบ้าโยนหัวลอยบัดปุ๊กเกผุดพออัดควอลทาเปิดหรือเหมือนเปิดลอยโดยเจียสโลคมายเมียนสเตเรเพียบเมียนซอนเตเพียบเนเปิลได้สโลกกลมโป่งเตอร์บอร์เตสโลกลอยจะดำหรือก็ทาเกกรุบกาใบจ่ายอำนาจเนเปิลได้เกยกยุทธาติกาเตอร์จวนชลีหนึ่งเชิงระบบปุ๊กเกก็ได้ ขยมบาดใส่สุเพรียในนิติสำเร็จระบบเจ็ดขมายบานอาณาตบอดจองจำจีนได้ระบบโลกติดสันนี้ดอลตีบรรจบเฮ้ยนับเป็นนิบัตกรอบปีอันบรรจบอัตบอดนิบัตตาโลกเนสดาบเมียนมาเตะโยบอลยานาคลาตเลอัตบอดนิบัตเมียนสำนูจิจรันได้อาจอดซัวตเลอัตบอดตาประวัติศาสตร์แตงอ้อนนิบานบรรซอลตกเอาไว้คลาดอลขมายจำนวนกราวดำใบศักษาอมปีสถานกาการบิวอนโยบายแตงอ้อนนุ ตาอดตะการประวัติศาสตร์เมียนตำแหน่งตำนองเอาไว้คละหมกปัจจุบันสำหรับประเทศโปรตุเกสดำใบศึกษาหรือก็เนี่ยนโยบายบาดดำใบโยกหมกเจียบอดปิดเสาขนงกาสำหรับจัดหรือก็ทเวนโยบายระบอบล้วนดำใบอนาคตระบอบประเทศจีนบาดเนตีสำเร็จระบอบจีนขมายโซมเอาบองโอนเงี่ยหมกจับอารมณ์
ទៅលើព្រឹត្តិការណ៍ប្រវត្តិសាស្ត្រដ៏សំខាន់ខាងលើនេះបាទដែលលោកទស្សនីបានរៀបរាប់ខ្លះៗមកដើម្បីយកមកពិភាក្សាថាតើវិបត្តិនយោបាយបច្ចុប្បន្នបាទគឺដើរតាមកន្លងប្រវត្តិសាស្ត្រដដែលជាដដែលដែលលោកបានបញ្ជាក់មកខាងលើបាទឬក៏អ្នកនយោបាយនិងប្រជាពលរដ្ឋគួរតែគិតឡើងវិញអំពីដំណោះស្រាយអ្វីមួយឲ្យបានជាក់លាក់និងប្រសើរជាងនេះដើម្បីអនាគតប្រទេសជាតិទាំងអស់គ្នាបាទខ្ញុំបាទស្រីសុភារៈសូមអរគុណច្រើន
ดาวเจียจอเทียดใดตัวเตี้ยคือเนี่ยอัดตึกเตาวัดโดยจินเลนเตาเพลิงจังบ่าบ้านยายปีตุ่มเนี่ยเตี้ยตัวหน่อยหายประเทศภูมิเมียสระเมียนฮาวไรคือฮาวราสไรมันเนี่ยชั่วอีทีเยนี่ก็เตี้ยชดชับครั้งหน้าบ่ากระทับเตี้ยเอาไอ้พวกเมย์ดังนำซิมบ้านเตาโดยเมื่อเคยอย่างนากดอีจังกระเตี้ยถ้าบองโอนตระโกลชินนวัด หนึ่งเราบังคับเจ็ดรถเจ้าสโลกเลงบานตลับมาจนได้เสียมเวงไอ้นาทีบังพอดก็ตั้งปีเนี่ยนั่งมาตั้งบองตั้งโอนึงเรารถพักกระยำตัวเนาไอ้บอร์เตเมนบ่าอย่างน่ากระดักเกิดประหารเจ็บพลิกเตียคลุนไอ้เพราะก็เติร์ตไปหนึ่งสลับเต้าทำไมนี่เยอีทีนึงเปียปอนหนึ่งเมดักนวมระบายเยิ้ง โลกจอนี่บานตีจะหายให้ไทม์ถึงพนอลเดือดพองถ้าอักควางหนึ่งเมียนปัญญาห้ารอโฮดตอนขณะใส่ทวนบาเหมือนใส่จีบเต็นุนชั้นปีปันดับพรำใบนี้เดี๋ยวโลกห้องจากกราบารมัยดับบานเฟอร์ออยมิดเนสดับวิชุขมาปีพบโลกเหมือนเป็นจัดมามือจำนวนมามันถึงออกเนื้อ มือจำนวนมันเป็นจัดโปรโลกผู้กายเจสำหรับซีขังเปกว่าโลกห้องจากกราบารมัยก็เมียนตุ่มเนยมุ้ยโยกเมาอ่านจูนโดนในเนียงสดับบ่าเจ้าโตหนึ่งเรื่องกระนั้นปะปีจวนเดอยุ่นเหมือนเก่าชีตุ่มเนยปีขาหาวซีมหรือใส่หนึ่งบ่าสมใจสดับมาที่มาห้องจากกราบารมัยสมอันสมบัติมุ่ยที่ไทยได้มาปีปฏิไทยมาคือฮาวราตักไทยได้มาตุ่มเนย ชมอนุโลกไปยมตรงจำสำนับโดยต่อเติมมาฮาวราตักไทยบานตุ๊กเตยท่าคณะปะประชาชนกัมพูชียี่อ้นดักที่ชนำจวบจวบขณีคือชนำปีปอนดับรำปีหนึ่งชนำปีปอนดับรำใบกาปิทไงตีมาเพย์รำปีไข่ตัวล่าชนำปีปอนดับรำฮาวราตักไทยบานเมียนประสาทาคณะปะประชาชนกัมพูชีบักสรดประชาประยเพียบอย่างคลั่งในอนาค ตีบุญบอชนาทคุมสังกัดชนำปีปอนดับรำปีจุกใจกรุบกรองคุมสังกัดเชียงเจ้ากันดาวหนึ่งบ้านมบเลอกันนับปะสองกรุเชียดจำนายไอกาบอชนาทดอมนางเรียกอันนับปีประมุยกันนับปะสองกรุเชียดหนึ่งชนะชนาทลูกตะลูกใดบ้านดักนอมประเทศกัมพูชีเตี๋ยทองหอยประเทศกัมพูชีหนึ่งเมียนเศรษฐกิจ คลังเชียงคือเนื้อขนมน้ำมันอาจีเชียร์ปิเซ่น้ำมันสหกรมอาจารย์ขยมห้องจะกระบาดไหมขอคุณส่งจิมเรียบเรียบ้านเมนรือเมนเมนเป็ดรือเมนเป็ดช็อตเมนช็อตไอ้นุ่งจำเมื่อบ่าเมียนแต่จำเมื่อแต่ปนนอกยืมมันอาจเฟอร์ไว้พระโดไว้บานเถอะบ่าวเวียนหนึ่งกัดเวียก้อนหนึ่งกัด อันเดอร์อูตาอันเดอร์ดอลลาร์โยกเก่าสัปพลายไอ้นั่งก็เอาไปอูเต้าในยี่ปีเรื่องเจเมดักนำหรืออดิตเมดักนำขณะปะสงกรชีตเจ็บไปเสียลูกสามรังซีได้เรานี้โรงพยาบาลคลายตัวเชียประเทศมาดองตีได้คือประเทศเจรนาสงกรชีตบาเมนจำใบเต้ขยมทาแตงครุนขยมแตงโลกห้องจักราบารมัยกูตายโยกบันเตะเก่าบาหมอกบันหมด อาเทพนั่งเงี้ยมัสกิงเทพโยมอบแบดหมดสันเดิลกรมนิเยไอปะปอลยำดังทาโลห้องจะคราบารมัยโลกบารมใครบองโอนขมายตรโลกซำรังสีเบาปราหรือนิเยก็เหาะโดยเดลโลกทับบานก็เหาะมาหายกาปีเกล้ากาบอชนาชนำปีปันดับเบยกระเป๋าไอเหล่านี้โลก
ตั้งครูนเชื่อสตรูหนึ่งสำรังซีมือเทียดเวียมันเมนจะเรื่องดักไม้กูดฝืนลายเรื่องเล่นแต่โลกห้องจากกราบารมัยเมียนพอสตางค์บ้านละประกายมันบ้านท่าสำรังซีนั้นกบัดจีดสำรังซีนั้นเจียมนุษย์บอยวนสำรังซีนั้นหุ่นแสนมวยนกนองมวยนกเกาโดยดำเมียนโลกเนี่ยดับปุกายเจจะจราบันอาอานุก บ่ามันมีตักตางจะบานเลยเต้สมเนาสกิมสกิมเซนเตอร์เพราะขมายจะจราอันเกิดโรคกาโป้งสวัสดิ์เพียบสำหรับเต้ามันเอาลิขิตเพราะขณะนี้นึงอันได้ตักเตรียบตราขมายเนี่ยสนาฮาจีดโรคเนี่ยนาเต้าเลยเมียนตาเฮ้ยเมียนตาโลกซ้ำรังซีดาโลกนี่เย็บปีรัวซ้ำแฮดซ้ำพอลเนี่ยได้มันตกจัดโลกก็สมไอโนสกิมสกิมเซนเตอร์ จำตามด้านเมื่อกี้ตอตุเตียบ่าเพราะนายเจหรือมันเจช่วยหรือมันช่วยสำรังซีก็บานบังการจลนานี้รวยจะหายให้ยังมองกุยชลกเนี่ยหนึ่งสำรังซีเถอะไอ้บ่ายังเมียนสตรายูนจึงเกรงให้เมียนอาควางเราไปมกเตียหรือทุ่นหนึ่งเจปูอันหนึ่งไอ้บ้านจึงเงี้ยมาเจมันเนื้อได้ยังมันประกาศบางยังมันเชื่อทางเดียนา ดังเรื่องนึงมารอยเพียรอยถ้าสำรังซีเจมนุษย์แบบนาเมนเตนุไลบ่าดังเมนเตนใจเมาหนี้เย่เหมือนจังเนาะตุกเถอะไอเมียนพอตางไอบัดดังโดยตะขยมได้คือดังตามาพอตางเนี่ยฮาวเรมิกเสือกองสตองเชียลนึงโดยตะเพียบ่ายังมันตะสมานสมกุมอาเจขยมถักขยมนึง เจมนุษย์จงสรลบ่าเรตเตอร์เรมาวมาดองเจมาดองเหมือนเจย์ย่อมอัดกัมโตรเต้ย่อมมันได้ในเย่ถักย่อมกัมโตรหลกซ้ำรังซีนุไลตั้งตะปีโลกก่อเหาะคือในเย่สัญญาไม่ยั้งแต่ตะเทอร์ไม่ยั้งนุ่มเอาย่อมรู้มาหมัดได้แต่การบาร์เมนเมียนพอตางเอาไว้เต้ย่อมก็เมนท่าเอาไว้ให้บานสัญญาท่าหนึ่งเหมือนเจมันปะปอล แต่บัสนยิมเมนนาคิเจกิไอโน่นั่งจะเรื่องพันเก้บ่ะยิมกันแต่สายจูนสตับเต้ยิมครูยิมตัวยิมจำเมื่อเกตตัดตุ้ดไอ้ยิมก็สมตื่นลงเนี่ยเนียงเป็นสตับของได้ถ้ายุนเวียเมียนกันเจเวียนั่งจราเนี่ยหน้ามันเมียนเมียนตาควางมันเนี่ยนุ้ดเต้บัดเจียงกันลาสตัดตัวในการเตรียมเรียบจำกิจการเล็บ กัมพูชีหรือว่าอาเบซาเกนจ่าโฮจิมินห์เวียมันตัวปราโรโลกเนี่ยแต่มวยนุไลอันเนี้ยได้ชี้สตรูหนึ่งอาควางนู้เมียนแต่ก่อนเยอะนึงก่อนยุ่นบ่ายุ่นไปนี่เวียดาอาควางเอากันอำนาจเพราะอาควางโรลุยเอาพวกเวียหายบรรดาไอ้พวกเวียเทวไว้ก็บานต้องอ้อนกัมพูชี เพื่อเอาเมียนเพียบสอบฉบับนั่งอาเมียนสอบฉบับเพื่อกระเทือสอบฉบับโดยที่การอนุญาตไอ้พวกกลงคือพวกนิคมมาจนยวนโคฉบับเมียนบันอนุญาตไอ้รัฐนอสโลกขมายบานเองแบบจังเนายูประมาณก็บานเรื่องอันนึงยวนไปเป็นเจ็ดเวนนะไอ้ตัวตัวเยอะไอ้มันทายวนเวรุ่มเกล ผมโกลปรุมแดนโจมาเจอแบบเป็นมานอาควางอ่อนเย่ไอเดียสมัยแต่อังศกซีต่อตัวตีดคราวปีอาควางนี่ฮะยวนเวียก็จิ้งจ้ำอากระเพื่อมวยตีดแต่เติมสลับเต่านึ่งให้โกนจาวเวียคืออากระลาเผาเข่งบ่ากาดาลตัวอังประชังแต่สมได้จีปัดปะระหว่างขวางหรือตัวเชี่ยอันเนี้ยวิชุ แต่โลกในเนียงเชื่อเวียนนะถ้าเชื่อวิระบรัฐไม่มาเนี่ยตีตรงเวียเต้าบังคำจัดรถจ่าสลบดาวิตุลาการตีมงหรือว่าขวางตามจับมาปีเวียนลุยโจลกุกเต้าสมเพียรลกกำศไอ้นึงอันนี้ถ้าเชื่อละข่าวชาละข่าวกี่เต้หายเป็นนี่เวียกำปองแต่เชื่อครุ่นจะมวยหนึ่งซ้ำรังซีถวยเคยทำเวียกำโตรซ้ำรังซีนุ่ง ถึงอ้อสัตว์จะเล็บใบระบายยวนบ่าโดยคำทรัพย์จุ่มเรียบหายทามนุษย์ระบายยวนเป็นจำใบเมียนตาอาควางตาเหมือนเนี่ยหนุนลายเรื่องระบายขมายยังมือยู่เต้าก็มันปีบายยวนบ่ามันปีบายยวนปัวอากันโตบหนึ่งกันเจ้าระบายเวีย
miền cô đào thống cứ bóch nào rẽ xa status quo sắp ngày sở tha nạc ca đào Campuchia miền đôi sắp ngày nứng mơ bị cào máu cứ miền chữ bạp miền tùm lập miền thuây ba mình mến chìa ni tệ rốt bình tì tai có rẽ xa sở rầm mau là thị bạc chìa tư bạc tay đồng bây cầm ai khái tư chìa rập chăn điêu đào khmer bạc tế na kì sai bạc cục chìa mùi đôi cô rê kháng trường ấy nông à vậy à vậy đã là khoáng về bàn phơ từ lời cụ bà chênh vào viết cứ chỉ sniết to su làm bây ra xa âm nát không còn đặt đáy ở vào viết tại bàn nó à ní viết chút âm nát tờ hai bà cứ viết sở vấn âm nát tờ tại nhiên nhàng khẳng mình khó bị phía sật ông lê kỳ thá absolute power corrupts absolutely âm nát pinh linh bạn đã lợi phúc rồi lùi tầng cái tầng chất dạng bình linh. Đó ra nà dùn nào ai thua ở vầy bàn tạm chất rò viên ở Campuchia. Việc khuyên hai phò là vầy tốt đồ ạ khoang chanh ngủ tê. Tại, bà đau bà ca nà mùi ạ khoang về chanh. Các ta bị việc slap mùi chùm hiền khuôn, mật viết nè dây mình trăng trung. Nè chnè, bà các ta bị cả đời này nâng. Nè chnè, đá nâng mau chùm nua khoang. Còn nếu ta chưa mở nốt rồi bỏ phố à cần tốt là đài là bà. Chúng hiện phần nào thà khoang mình chẳng. Lực lên tại vía, ngoặt tay hồng. Đôi đà chân sai cái đây, luộc Johnny cái đây, kỳ tỷ tốt. Các bó chân nào cứ chỉ lẻ xâm rạp ở dùn lệp sọc khám ai tại bên nào. Bỏ thà, sở thà nó ca sập ngay căn tờ bình dìa bê lô, vên cào ná. Dũng về Ocano và sắp ngày nên chúng ta chúm nuôn dũng nâng về tràn chuyện khám ai ta hai không thì dây lên á mát cả bỏ sản áp rằng thật phở ở khơi anh ta rập thả bị bá nâng trâm tâu tam chất bạp đà miền chay nâng không xuân thị xảy nhá xuân thị phiếp công bà ri thay bắt nâu bác nà chứ nè cầu viê mình prom ở nhà đây, được lên tại nhà vi. Cái này, miền mít nè sập tu rồi sập một bà thà, riêng là sọc mái đào bể bầm tu, hàng xa ơi, học trâu dạng ná chăm gì cái này cào, bà cà to su rồi bầm ra ai thưa tập bán, cứ miền tràn vị thi na bà vị thi đà sna đời lộ. Nói hí nào khổng bạch sân tình nha cho mùi nâng lục thạch bì giá. Còn dương tâm ốc nè thật lập bàn lớp dù mau nì dế cho đàn đo hỏi đai. Đôi chìa lục rung xuân là ra bàn sná. Ôi tùm sko mà thôi ấy ở phai phai tâm ốc nế nặt nế láng. Vài chuông tùm sko. Rứ có khổng có thật lập sná ở thơ civil disobedience chọc thơ ca chọc. Sở hạ ca cho mùi nâng rạch thà bị báo cháu. Thôi ai sở hạ cung bị phục lô kì bàn khơi anh thà khám ái lên trâu ca rạch thà bị báo chẳng cuộn đi hái. Bác miên vị thí tràn tiết bằng co chìa sở mọt phương cô tức ở đau. Nhưng đi dê mà áo hai bà về nâng sau thật thà thôi dàng ná tớp á nụ vọt tam đàn đi dê nâng bàn. Cô dương chỉ bị xe cực nhầm, bàn tay nì dây cao, tay trở kia sắp đục. Miễn kì khôl mọc bạp đai, thà, không thà kì mình kích rương đi. Khmai sắp ngay, kích rương cô tức ở cái đào hơi. Rương ơn đi, vì mình khua xa mắt tập hiếp rồi bỏ khmai dừng lại. Rất là thà, môn nông thừa vậy, trở thần thai anh, triêm trường pru rốt lâu, rốt. Rốt lâu kích ở sắp group sân và hãy thơ hai ta chùm hiên to tớ cư ở vầy nhưng tớ triêm phàn ca miền plong A, plong B, plong C ấy group sắp và mình mến chết ta thơ tớ nực chẳng thơ cơ thơ tớ dục xoài chương tụ cúp rụp thọt à chừng rai khoang à lâu nâng chập cục tê à rương chân chân dân thà cùng tên thơ và khom ọt râm khom mặt bằng tay tớ ai dừng mà phơi rồi bao hồi sạt bình trong đất xe viết còn đất tơ thừa ba nung mà thừa bàn và anh tên về thừa ba nào thứ hai gặp bảy sang rồi anh nâng tới
บ้านลูกในเนียงเตรียมให้ท่าบ้านมันประหยัดเต้ขมายประมาณเนี่ยดัดเต้าเวียจับดักกุ๊บเรย์ซ้อหรือตัวแปลงพลงหายดัดเวียสำหรับเจ้านึงสกัดสกัดนึงก็เมียนแต่งหน้าเอาลูกในเนียงมันสตาร์ทจิตกรุบกรอบอ่านย่อมส้มชอบสำระมันเถื่อปีนี้ปีนู่นมันไงปีไงแต่เจ้าเพราะเต้าเถื่อดำน้าเต้ากราวรอดว่าโดยดับบานจุเรียบหายท่าย่อมนึงจะจูรวมประจุมพิเศษสักนี้อันปีปัญหาบริยงโกเนาไอชาร์ลอตดิฉันในทางไงสาวทางอาทิตย์ชมส้มสำราปีทางไงแบบมีนเปิลเฟอร์บ้านก็นังเฟอร์แต่กิจธรรมมันมีนเปิลเต้ยมบานเตรียมกรรมวิธีสายสำราทางไงถึงอนุกรักละหายบัดชมมีนเรื่องมุ้ยมันนังจุ่มเรียบเลี้ยได้ชมจังจุ่มเรียบเม็ดเนี่ยสตับเจ็บปีแซ่โลเนียนี้แต่เมียนจัดสอบร้องหายก็เมียนรัตเพียบอาจเฝอบ้านบ่าอาจช่วยบ้านบ้านเมียนเมียนมาช่วยไอ้ขยมเต้แต่บ่าช่วยบ้านก็เตรียมอ่อนหน้าบ่าช่วยขยมเพราะนักขายกบเบี้ยนี่ได้จะขายลุยขายกะขายวาเลนไทน์ตั้งโจชนำเจนตั้งไอ้ตัสไอ้จานแต่จมโนลวิชุกไม่ผูกโลกเยอะบ้านสุดดังหน้าบ่าอย่างน่ากระดาษได้ขยมจังสมอายลุนเนียงจุ้ยคือจุ้ยกัญญาดาราวีในมูลนิธิขมายดำใบขมายบาดง่ายนี่เนียงบานคำมัดเสสสมบทมาขยมดุชแนบามันแมนสมบทไอเต้คือสมบทสมอายจุ้ยยังเสตาขมวยกิดปิ้งมายุบหายจังปึ้งลูกปู่จุ้ยโรคจุ่มนุ้ยอายขมวยเรื่องลานขมวยเราโดกะในสารถมันรู้เรื่องจะสั่งมาในโดเครื่องมาเส้นหนึ่งเอาเวสีกะมันเป็นสีสั่งแบบเราสั่งวัดไฟขมุ้ยเต้าตัวเฟื่องมนุษย์ทอชง่ายง่ายอาการจำนายเลยสั่งตัวเมาคือเจ้าอันหัวสมัติพิบลานบอกขมุ้ยจานุโคยเป้เติบล้วโดลานทำไมเติบเต้าจุ่มเปียธเนียเกียปรำปันดอลลาร์ท่าให้นึกเราบังรุมรอเรื่องขายขนมวิขายใบร้อยดอลลาร์ไอ้ขมุ้ยปีบาเจ็ดเรื่องล้านเราจะสร้างจำนายจราหน้าหรือเวียบายืงโดดักกะหนึ่งกัดบันท้อยจำนายเพราะจะสร้างมาดองเจ็ดสิบพรัมดอลลาร์ถ้าเอ้ยบายจีกาวิ้งจะมาปิ้งแต่มาไปพรัมดอลลาร์ปะเนาะคือจีทเวกาชงาอย่างน่าก็เป็นการตุกเรื่องคล้ายอ่อนลุยจราหน้าใบเวียดีดแต่บารอกเนี่ยนาโรคเนี่ยช่วยขมวยมันบานเต้โรคปูช่วยไอ้ขมวยใจมันดองเตียนบานมาปันดลาพอมาว บาชมทับบานเอาไอ้เนียงใจมือปันดลามาดองต่อหายเรื่องติงลานจานุเอาไอ้ซองวิ่งมาคายมาโรยโรคย่อมก็ใจปีเก้มวยดำนอเตียได้แล้วนั่นก็ซองคละย่อมกัดเอาตัวช่วยเนี่ยนี่เนี่ยนุ๊กละโดยเชี่ยช่วยถือเตะช่วยติ่งมันใจเนี่ยไกรไกรจะได้บ้างแล้วบ่มนอจ้าซองมันตันอ้อผองจองสมใจดีหายบ้านเมนเทนเรื่องแบบนี้คือเรื่องระเวียงขยมหนึ่งหวยใส่จัดเสื่องแต่เมียนเพียบไทรโนเนียงมันปรับทานเนียงมันโปร่งเบาปุ๋ยตาจ้าจ้าเมียนเซลยกลุยตัวช่วยเนี่ยกรอนุเตดาราวีปรับทาเมียนผู้จ่าเปรลเคลเคลจราหน้าตามดีดเนียงโดยสมได้ลายคายแต่เนียงมันจังเถื่อบาปมันจังเถื่อข้อนำออยเมียนวิปเดสาระของเรื่องประเดประดายแจ้งเติมเงี้ยเมาโรคเรื่องเขี้ยมดาเนียงบรรโจธาเมียนเซลยังธาขมวยโรคปึ้งเนี่ยนาเหมือนบ้านเติมเด็กเคยแต่หลุกปูมันแน่อาจุยบ้านบ้านไม่แม่ก็บ้านที่ไฮเกดาราวีเมงใส่จัดบนรูปนี้ตาเขียมสมจุเรียธาเนียงบ้านประปราประสำหรับเฟอบนเฟอเตียนปีอมน้อยระบอโลกเนี่ยเนียงเรากราวโปรเตเนื่องมวยจำนวนแต่ประดาเนียงปราประเราเตะที่มวยมันได้ปกน้องคือบองเพราะระบอเนียงได้เถื่อการเอาไอเกเรขังตะบงเก็บยามาช่วยไอเปิลนี่กับจวนบองปรอหนึ่งอัดกาดเพื่อจางขาวเพื่อไอ้ประกาศใจวิ้กาดเรื่องเร่งเสียมาไอ้เล่าบองปรอเกนึงบานกาดเพื่อวิญญาณแต่เติร์ดแต่ขายกราวกรายนอเติร์ดบานประ
อาจพญามาช่วยพระองค์ស្រីបានទៀតតែនឹងជួយបានប៉ុន្មានខ្ញុំជួនកាលក៏នឹកខ្នាញ់នឹងអារឿងចង់ធ្វើបុណ្យជួយខ្មែររបស់នាងគួយស្រីនោះនេះខ្លួនឯងមានបញ្ហារឿងចំណូលតែក៏ចង់ចំណាយតែទៅលើអ្នកក្រីក្រទៀតតែខ្ញុំថាខ្មែរយើងរោគមនុស្សបែបនេះមិនសូវបានទេណាដូច្នេះលោកអ្នកនាងណាចង់ជួយខ្ញុំ ដើម្បីឲ្យជួយនាងដារាវីសូមអញ្ជើញផ្ញើឆែកមកខ្ញុំផ្ទះលេខ83 40 4បាទ 8324 Uxbridge Court Uxbridge is Uxbridge Court City ដល់ Springfield Virginia 2251 ឬពំនូទេកាផ្ញើតាមPayPal ក៏បានដាក់sanskrit@gmail.com sanskrit@gmail.com បាទសូមអរគុណអស់លោកអ្នកនាងហើយក៏សូមជម្រាបលាតែប៉ុណ្ណេះថ្ងៃក្រោយជួបគ្នា